އަޅުމެންގެ ތެރޭގަ ތި ވިދާޅުވި ވަރަށް ބޮޑަށް ފެތުރިފަ އޮތް އެއްޗެއް މި ރިބާއަކީ. ދެން އެކި ވައްތަރު ވައްތަރުގެ ލޯނު އެކި ނަންނަމުގަ އަޅުމެންނަށް އިޝްތިހާރުތަކުން ވެސް ފެންނަމުން ދަނީ. ދެން އަޅުގަނޑު ހަމަ ދެންނެވޭނީ ވަރަށް މަދު ބަޔަކު އިނގޭތޯ މީ ހަމަ މީގެ އެއްޗެއްގަ ނުޖެހި މި ތިބެނީ. ދެން އަނެއް ވަރަށް ބޮޑު ކަމެއްތޯ އެ ދީނުގެ ވާހަކަ މި އެއްޗެއްގެ ޖެހުމަކީ. މިސާލަކަށް މި ރިބާގެ ކިތަންމެ ކުޑަކުޑަ މުއާމަލާތެއްގެ މިސާލަކަށް ކިތަންމެ ކުޑަކުޑަ އެއްޗެއްގެ ޖެހުމަކީ ވަރަށް ބޮޑު ކަމެއްތޯ މީ؟ އާދެ، ދެންމެ ވަރަށް މުހިންމު ސުވާލެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ވަރަށް ބޮޑަށް ފެތުރިފަ މިވަނީ ރިބާގެ މުއާމަލާތް. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ގައުމުގެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އިޤްތިޞާދީ ނިޒާމް ބިނާވެފަ މިވަނީ ކެޕިޓަލިޒަމް ނުވަތަ ރައުސުލްމާލް މި ނިޒާމުގެ މައްޗަށް. މި ނިޒާމަކީ، ރިބާއަކީ އެ ނިޒާމުގެ އެއް ބަހާ ނުވަތަ އެއް އަސާސް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ދެންމެ ކުރިންވެސް ތި ފާހަގަކުރި ފަދައިން ވަރަށް ބޮޑަށް މިކަން މުއާމަލާތް ވަނީ ފެތުރިފަ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނީ ތަޢުލީމާ ތަރުބިޔަތު ނެތެމުން ދިޔުމުގެ ނަތީޖާއަކަށް ވެގެން ވަނީ މި ބޮޑު ފާފަ ނުވަތަ މި ބޮޑު ކަމުގެ މައްޗަށް އަރައިގަތުމަކީ އެއީ ވަރަށް ކުޑަކުޑަ ކަމެއް ގޮތުގަ ދެކެނީ. އާދެ، އަޅުގަނޑު ދެންމެ ކުރިން ބަޔާންކުރެއްވި، އަޅުގަނޑު ދެންމެ ކުރިން ބަޔާންކޮށްދި ޙަދީޘްތަކުން ވެސް އެކަމުގެ ބޮޑުކަން އެނގެން އެބަދޭ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި މިސާލަކަށް ވަރަށް ކުޑަކުޑަ މުއާމަލާތެއް ގޮތުގަ މިސާލަކަށް ވަރަށް ކުޑަކުޑަ އެއްޗެކޭ، މިހާ ބޮޑު ލޯނެއް ނޫނޭ، އެހެން ނޫންތޯ؟ ވަރަށް ކުޑަކުޑަ ލޯނެއް ނެގުން ވެސް މީ ވާނެހޭ ހަމަ އެހާ ބޮޑު ކަމަކަށް. އަދި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅެއް، އިމާމް އަލްބާނީ ރަޙިމަހުﷲ ޞައްޙަކުރައްވާ ޙަދީޘްފުޅެއްގެ މާނައިގަ އައިސްފަވަނީ، ރިބާގެ އެންމެ ދިރުހަމެއް އިނގޭތޯ؟ އޭގެ އެންމެ ދިރުހަމެއް ވެސް 36 ޒިނޭއަށްވުރެ އޭގެ ނުރައްކާތެރިކަން، އޭގެ ފާފައިގެ ބޮޑުކަން ބޮޑުވެގެންވޭ. ވިސްނާލަންވީ، 36 ޒިނޭ ކުރުމަށްވުރެ ރިބާގެ ގޮތުގަ އެކާ އެންމެ ދިރުހަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭގެ ފާފަ، އޭގެ ބޮޑުކަން، އޭގެ ނުރައްކާތެރިކަން ބޮޑުވެގެންވާކަން މި ޙަދީޘްގަ ވޭ. އެހެންވީމަ، ކިތަންމެ ރުފިޔާއެއް ކީއްކުރަންތޯ، ބައި ރުފިޔާވެސް ރިބާ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުން ކުރުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ކިތަންމެ ކުޑަ މިންވަރެއް، ކިތަންމެ ބޮޑު މިންވަރެއް ވެސް ރިބާ ވެއްޖިއްޔާ ވާނީ ހަމަ ޙަރާމް ކަމަކަށް، އެ ބޮޑުވެގެންވާ ފާފައެއް. އެކަމުގެ ސަބަބުން ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ބަޔާންކުރެއްވި ސޫރަތު ބަޤަރާގެ އާޔަތްތަކުގަ ރިބާ ކާ މީހާ އެދުވަހުން ނުތެދުވެ އެބަހޭ. ޤިޔާމަތްދުވަހުން އޭނަ ތެދުވާ ހުށީ ޖިންނި މޮޔަވެފައިވާ މީހެއް ގޮތުގައި. އެހެންވީމަ މި ހުރިހާ ކަމަކުން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ރިބާގެ ނުރައްކާތެރިކަން.